안녕하세요, 준이타입니다. 제가 오늘은 특별하게 여자 4명을 가져왔습니다. 아, 피곤하다. 갑자기. 이들의 누가 연애를 가장 많이 할 거고 앞으로. 걸그룹이야? 아, 그건 잘 모르겠습니다. 알겠어. 1번. 1번. 난해하구만. 일단 여기서 가장 잘 사는 애 숫자로 얘기해 주세요. 2번. 2번이요? 아, 뭐 연애를 하든 뭐 그런. 아니 일단은 이 아이가 다 갖고 있어. 오행 동서남북으로. 아, 그래요? 남편복, 뭐 자식복, 뭐 자기 뭐 롱런한 인기복. 그러니까 무난하다. 모나지 않았다. 그러니까 가장 안쓰럽기도 하고 가장 치이기도 하면서 가장 롱런하는, 그러니까 소녀시대로 치면 서연 느낌? 처음에는 조금 지지부진한데 가장 롱런하는 친구. 아, 이 친구가요? 다른 사람들은요? 지금으로 봤을 때는 1번이 가장 매력은 있어. 오. 매력적으로 봤을 때. 지금 뭐 인기가 야가 더 높지 않나? 그 사람 1번이 탑이에요. 아, 그래? 네. 지금으로 봤을 때는 이 매력은 1번이 다 갖고 들어가. 그래서 뭐 돌아서 인기를 얻겠지만 1번의 매력이 월등하고 또 야가 또 그 책임감. 책임감. 또 엄청 강하고 또 이 친구가 여러 식소들을 먹여 살리는 것도 있고 또 이 친구가 여러 친구들을 또 응원해 주는 것도 크고 나만 잘 되는 게 아니라 너네도 같이 잘 되자 라고 하는데 이 무게가 이 친구를 힘들게 하지. 아, 그래요? 너무 많은 인기가. 그러니까 이 4명이서 함께 한다면 이 친구는 혼자가 더 나은 친구거든. 내가 내 운을 자꾸 나눠 먹어야 되잖아. 그러니까 힘들지. 그러니까 태어나자마자 세 명의 동생이 생겨버린 거니까. 아, 이 사람한테는요? 그렇지. 다른 사람들은요? 사실 이 3번째는 3번은 1번보다 욕심이 더 많아. 아, 그래요? 샘도 많고 속으로 부글부글 많이 끄는데 아닌 척 애써 하고 있는 거야. 그래서 이 다음 버전으로 이 3번째가 많이 밀고 들어갈 거야. 아, 그래요? 막내는 용기도 있고 뭐 다 있지만 이 막내한테는 사실 이 언니들이 그냥 좀 뭐라 그럴까 자기 앞길을 막는 존재야. 그래도 이쁨은 다 가져가. 동생의 대우는 탁탁히 받으니까. 그러니까 잃는 것도 많지만 얻는 것도 많다. 사실 언니들이 되게 잘 나가거든요. 친언니가? 아니요. 그게 언니들이. 그래서 우리가 지금 인기순을 보면 1번, 3번, 4번, 2번. 아, 그래요? 오. 근데 운이 제일 좋은 걸로 보면 2번이 1번이야. 아, 그래요? 2번이 최고 좋아. 먼 미래로 이렇게 쭉 봤을 때. 복을 다 갖고 가. 남자도 모두 다 말씀하시는 거죠? 모든, 그러니까 잘 사는, 그, 1번 여자는 지금 잘 나가지만 다른 운이 적어. 아, 그 연애 운으로 순위를 매겨주신다면요? 연애 운으로 보면 지금 1번이 1번. 1번이 1번? 1번이 2번. 그리고 뭐 2번이 2번. 2번이 2번. 네. 연애 운. 그러니까 뭐 남자들은 봤을 때. 그 다음 3번이 좀 적어. 아, 그래요? 그러면은 1, 2, 4, 3순위? 그치. 아, 그렇게요? 그리고 이거 3번은 실질적으로 소문만 많지 많이 깨져. 소문만 모성하지. 제대로 된 사람이 안 들어. 이 사람들이 같은 팀이에요. 팀인데 언제까지 좀 같이 이렇게 갈 수 있을까요? 근데 솔직히 말하면 억지로 붙여놓은 것 같아. 아, 그래요? 그냥 선생님이 느끼시기에는 사이가 좋대.
그거는 모르죠. 그냥 필요에 의해서 뭉친 것 같아. 안에 불만은 많아. 아 그래요. 음. 1, 2번은 우리나라 사람이. 아, 또 우리나라야? 3, 4번이 다른 나라예요. 다른 나라. 샘 많아. 3번 진짜 샘 많아. 샘이 엄청 많아. 근데 잠깐 티 안 내는 거야. 근데 억지로 붙여놓은 느낌이 있어. 그러니까 시간이 지나 보면 그 조직의 불안도가 높아. 뭐 정산 면에서나 네네. 어떤 에너지를 많이 쓰는 면에서나 의기투합 면에서나. 근데 우리가 다 좋다고 보일 뿐이야. 그렇게 시키니까. 그러니까는 누군가 시키니까. 근데 이 팀 구성원이 같이 연습하고 쭉 큰 게 아니라 갑자기 이게 협업한 거 아니야? 아 그래 모르지 뭐. 조금 급조가 있는 것 같은데. 아 그래요. 아이돌이잖아. 맞아요. 되게 우리가 모르는 아이돌이지. 나만 모르나? 모를 것 같아. 아니요 선생님 알아요. 알아? 알아요. 그래? 아는 애가 몇 명 없는데 아니 알아요. 알 수밖에 없나? 무조건 알 수밖에 없어요. 아 뉴진스? 아니 제 기준엔 그거보다 더 유명한 사람이. 제 기준에 제 기준. 그래? 여자아이들? 다인데? 아 그냥 알려드릴게요. 1번 사람이 유지민 씨. 유지민 씨가 누굴까요? 유지민이가 누구지? 누굴까요? 유지민 씨가. 민희진만 아는데. 유지민이 누구지? 2번은 김민정 씨. 김민정이가 누군데? 그래서 여기는 에스파예요. 이거? 맞나? 아, 에스파. 에스파라는 그룹이에요. 사실 아, 그러면 1번이 누구야? 카리나예요. 카리나. 2번은? 윈터. 윈터. 지젤 링링순입니다. 지젤. 링링. 교수님입니다. 음. 그래서 뭐 여기도 좀 이제 잘 나가는 그룹이죠 사실. 되게 잘 나가요 사실. 이제 뭐 걸그룹 하면은 뭐 1, 2등 정도 뭐 회사는? SM 있고요. SM. SM 있고요. 근데 그건 있어. 구설은 있어. 이 내부 분쟁 커. 그렇게 좋지는 않아. 그렇게 화목한 집안은 아니야. 사실 활동면에서 보면은 카리나 씨가 압도적이긴 하거든요. 최고의 매력이니까. 그래서 아까 선생님이 뭔가 먹여 살린다 해서 좀 깜짝 놀랐어요. 그 윈터도 잘 나가잖아. 훨씬 잘 나가죠. 근데 이제 활동 면에서는 그러니까 뭔가 예능에 나오고 뭐 이런 건 훨씬 더 많긴 하죠 사실. 그냥 사람들이 궁금해하니까 뭐 연애설도 많이 났었어요 이 사람들 사실. 윈터랑 카리나 씨는 정말 많이 났었죠. 이게 뭐 사실인지 아닌지는 뭐 모르겠지만. 윈터 소심한데? 조금 소심해. 그러니까 좀 그렇게 배포가 크지가 않은데. 생각도 많고, 걱정도 많고. 아 그래요. 그래서 상의도 많이 하고, 어떤 질문도 많이 하는데. 아 진짜요. 이 지젤은 정말로 그 공주야. 공주. 그래서 근데 지금 여기 와가 조금 좀 죽어주는 거야 자기가. 자기가 더 큰 무대가 있으면 갈 마음이 커. 아 그래요. 그 불만도 많고. 일본 사람이에요. 일본으로 그럼 갈 수도 있다는 말씀이시죠? 일본이 아니어도 뭐 대만이 됐든 홍콩이 됐든 자기를 높게 가치해주는 사람이 있다면 충분히 갈 수 있고 혼자서도 뛸 마음이 있어. 이들 앞으로 연애는 당연히 하겠죠? 연애 운적으로. 하죠. 카리나 이 1번은 뭐 그냥 뭐 진짜로 사람이 그냥 붙으니까. 너무 지금 멋있게 보이니까. 근데 그 젊은 날이 인기야. 지금 즐기면 돼. 젊어서 인기가 더 크고
나이 들면은 자기가 다른 욕심도 많이 가져. 어, 그리고 지금 힘들어, 이분이. 왜요? 그 아까 그 말씀하신 것 때문에. 책임감? 그리고 자기가 해야 된다는 어떤 일이 너무 과부하가 걸려 있고 또 지쳐 있어. 그러니까 우리가 너무 우리 남들이 보기엔 너무 행복한데 자기 자신은 그렇지가 않아. 보이는 게 다가. 그러니까 자기 자신은 자기 시간이 필요해. 그래요. 그러니까 근데 이제 그 계약상 흘러가잖아. 근데 이 다음 계약은 미지수야. 단독으로 많이 빠져나가거나. 단독으로 할 가능성이 높다는 단독으로, 말씀이죠? 그치. 팀은 유지되기가 어렵다. 사실 이분들이 6년 차예요. 근데 걸그룹은 보통 7년 차 징크스라는 게 있어요. 7년 차에 많이 깨지거든요. 그게 뭐 계약 문제도 있고 뭐 이런 것도 있으니까. 쉽지 않을 수도 있다는 말씀이세요. 그냥 혼자서 할 수 있다는 말씀이. 근데 유독 SM이 한 사람만 키워. 유독 SM이 좀 그런 것 같아. 한 몇 명을 팍 띄우고 나머지를 조금 대기시켜 놓잖아. 근데 다른 데 가보면 골고루 주거든. 여기 그 기획사쪽도 좀 들어가서 전 보고 가는데 좀 골고루 주던데 여는 너무 이제 잘 나가는 사람. 근데 그럴 수밖에 없지. 다 돈이니까. 그렇죠? 이 사람들 들어가는 돈이 장난이 아니니까 사실. 그치. 그것도 이제 다 회수를 하긴 해야 되니까. 근데 불만이 많다. 지금 말이 많다. 이 내부에서 입방아 찌는 게 많다. 조심해야 될 점 있을까요? 거기 뭐 사람이나 뭐 그 안에서. 그냥 이 자체가 시한폭탄이야. 지금 이렇게 움직이는 거 자체가. 알겠습니다. 근데 그건 있어. 지금 내가 도와주면 나중에 도움받을 일이 많아. 근데 내가 카리나 씨를 보고 아쉬운 건 본인이 조금만 더 마음을 넓게 가지면 좋을 것 같아. 왜냐면 잘 나가서 힘든 사람의 마음도 있지만 그보다 못 움직여서 슬픈 사람의 마음도 있잖아. 네네네. 근데 똑같이 연습하고 똑같은 업무량을 해소하면서 내가 모든 걸 다 추구하지만 그 슬픈 그늘 속에 진 그 꽃의 마음도 좀 알아주면 이 사람이 좀 더 승승장구하지 않을까 싶어. 거만한 건 아닌데 조금 안타까운 그룹이다. 안타깝다. 자꾸 왜 구하라가 생각나냐. 네. 알겠습니다. 네.